মইয়ত যখন মৃত্যুর কাছাকাছি আসে, আজরাইল যখন ধমক দেওয়া আরম্ভ করে, নাকের আগা ভেঙে যায়, কানের লতি ভেঙে যায়। বুড়া বুড়া মানুষরা বলে যে, আর তোমরা হাসপাতালে নিও না, ডাক্তার দেখাবার প্রয়োজন নাই, মৃত্যু নিশ্চিত। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। নমুনা আছে না নাই? এই জন্য বন্ধুরা, বাবারা, আল্লাহর রসুলের হাদিসে পাক হলো বুখারী এবং মুসলিম, মুত্তাফাক আলাইহি হাদিস। বন্ধুরা, মৃত্যুর যন্ত্রণা এত কঠিন যন্ত্রণা, জিন্দা গরু ছাগল থেকে চামড়া ছিলে নিতে যে কষ্ট, তার চাইতে বেশি কষ্ট হলো মৃত্যুর যন্ত্রণা। ঠিক কিনা বাবারা? একবার হয়ে তারপর বুঝতে পারতেন, এখনো কারো কাছে পড়ে নাই বলে। যারা মৃত্যু থেকে একবার ফিরে আসে, মৃত্যুর যন্ত্রণা একটু করে বুঝতে পারে, কিন্তু বড় কঠিন মামলা হলো জিন্দা গরু ছাগল থেকে জবে করা ব্যতিরেক, জান নেওয়া ব্যতিরেক, চামড়া ছিলাটা যত কষ্ট, তার চাইতেও বেশি কষ্ট হলো মৃত্যুর যন্ত্রণা, ঠিক কিনা? সেই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, ওই মৃত্যুর মুহূর্তটা কঠিন বলে আমার প্রিয় রসুল একদিন এলান দিলেন, মাওলা, আমার উম্মতের জন্য মৃত্যুর যন্ত্রণা যখন কঠিন, কেমন কঠিন, আমি রসুল একবার দেখতে চাই। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। অনুভূতির মধ্যে নিয়ে আমার নবী এলান দিলেন, আল্লাহ জিবরিলকে বলে দিলেন, আজরাইলকে পাঠাও। সুবহানাল্লাহ বলেন না। আজরাইলকে যখন আল্লাহ পাঠায়, ইয়া রাসূলুল্লাহ, বড় কঠিন মামলা। জিবরিল বন্ধুত্ব সুরে আমার মোস্তফার কাছে আসলেন, ইয়া রাসূলুল্লাহ, কেন এই যন্ত্রণা বাহন নিতে লাগলেন? বলছে, জিবরিল, কেমন? বলছে, একবার দেখতে মন চাই। লম্বা হাদিসে পাক কেটে রাখলাম, শুধু মাত্র একটি শাহাদাত আঙ্গুলের আগা মোস্তফার নুরানি সিনায়ে পাকের উপর রাখলেন। আমার নবী চিৎকার দিয়ে উঠলেন, এই আজরাইল, নবমণ্ডল আমার বুকের উপর চাপিয়ে দিলে। আল্লাহু আকবার। আরো জোরে বলেন না। কি ব্যাপার? বলছি, ইয়া রাসূলুল্লাহ, এখনো কিচ্ছু করি নাই, শুধু আঙ্গুলটা রাখলাম। আজরাইল, এত পাওয়ার, এত গর্দিশ, এত যন্ত্রণা। ইয়া রাসূলুল্লাহ, এটা আপনার মামলা কি? জোরে বলুন না সুবহানাল্লাহ। আমার প্রিয় রসুল ঠাস করে উঠে সেজদা রেজা হয়ে গেলেন। মাওলা, আমার উম্মত ডায়াবেটিস রোগী হবে, ব্লাড প্রেশার রোগী হবে, ধরাশায়ী রোগী হবে, চুল পাকনা হবে, দাড়ি পেকে যাবে, দাঁত পড়ে যাবে, জুতি কমে যাবে। ও আমার মাওলা রে, এত কষ্ট আমার উম্মত কেমন করে বরদাস্ত করবে? মাওলা, আমার মামলায় তুমি না ঘোষণা দিয়ে দিলে, হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম। আরেকটু জোরে। এই কথা কি আমার না আল্লাহর? এমন একজন নবী তোদেরকে দিলাম। মৌলা, কেমন নবী? যে নবী সব কষ্ট নিজের বাহনে নিতে পারে, উম্মতের চুল পরিমাণ কষ্ট আমার নবী বরদাস্ত করতে পারে না। জোরে বলুন না সুবহানাল্লাহ। এখন উম্মত কারা? উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আমার প্রিয় রসুল এলান দিলেন, সাতাফতারিকু উম্মতি 73 মিল্লাহ। আমার উম্মতদের মধ্যে 73টি দলের ডিভিশন, 73, 72টি দল, কুল্লুহুম ফিন্নার ইল্লা মিল্লাতাও ওয়াহিদা, একটি দল জান্নাতি। ক্বালু মান হিয়াল মিল্লাহ, এ আমার প্রিয় রসুল, একদল জান্নাতি দল, ওই দল কারা? ক্বালা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মা আনা আলাইহি ওয়া আসহাবি। এই সাহাবী রাসূলরা, আনসার মুহাজিররা, জেনে রাখো, শুনে রাখো, যেই দলের মধ্যে আমি রসুল থাকবো, যেই দলের মধ্যে আমার সাহাবীরা থাকবে, ওই দল একমাত্র জান্নাতি দল হবে। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। কয়টি দল জান্নাতি? 72টি দল কোথায়? ওরা কি নবীর উম্মত না? কথা বলতে হবে। ওরা কি নবীর উম্মত না? কিন্তু নবীর উম্মত হয়ে যদি কেউ বলে আমার নবী মরা, যদি কেউ বলে আমার নবী গায়েব জানে না, যদি কেউ বলে আমার নবী বাপদাদার মতন, যদি কেউ বলে আমার নবী গুনেগার, যদি কেউ বলে আমার নবী পাওয়ারলেস, আরো জোরে, যদি কেউ বলে আমার নবী মাইট্টা, ইমান আছে নি? ওরা কি নবীর উম্মতের মধ্যে আছে? বন্ধুরা আমার, আমার বাবা নিজে লিখতে গিয়ে আহলে সুন্নতুল জামাত, আকায়েদে নসফিওয়ালা, ফাজিল ক্লাসে পড়াই, আকিদার কিতাবের মধ্যে 1 নাম্বার, জোরে বলুন না সুবহানাল্লাহ। আকায়েদে নসফিওয়ালা গোটা বিশ্বকে জানান দিয়ে দিলেন। আমার বাবা কলমজাত করলেন, 72 ফিরকা বাতিল, এক ফিরকা আহলে নাজি হ্যায়। সুবহানাল্লাহ। 72 ফিরকা বাতিল, এক ফিরকা আহলে নাজি হ্যায়, وہ আহলে সুন্নতুল জামাত হ্যায়, ওয়াল্লাহ আল্লাহ বাকি হ্যায়। সালাতুন ইয়া। এই এক দলের নাম হলো আহলে সুন্নাতুল জামাত। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। যেই দলের মধ্যে আমার নবী আছে না নাই? তো নবী থাকবে কেন? সুবহানাল্লাহ বলেন না। আমাকে যে বিষয় দিলেন, মৃত্যুর মামলাটা ফাঁস করতে লাগলাম। বন্ধুরা, বাবারা, ভাইরা আমার, মউতে সকরাতের বিচারটা কঠিন না সহজ বললাম? কঠিন। কেমন মামলা? সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলেও তৃষ্ণা মিটে না, ঠিক কি না? সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলেও তৃষ্ণা মিটে না। আরে কৌসারের পানি দিবেনে শাহে মদিনা, কৌসারের মালিক যিনি, কৌসারের মালিক যিনি, তাকে ডাকুন। ভালো যত বাসতে হয় নবীকে বাসুন, হায় হায়, ভালো যত বাসতে হয় নবীকে বাসুন। নবী তরানেওয়ালা, নবী, নবী তরানেওয়ালা, নবী প্রাণের চেয়ে প্রিয় তাই, প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যত বাসতে হয়, ভালো যত বাসতে হয় নবীকে বাসুন। নবী তরানেওয়ালা, নবী, নবী তরানেওয়ালা। প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যত, ঠিক কি না? আমার বিষয়টা এজালা করার জন্য, বন্ধুরা, বাবারা, ভাইরা আমার, গোটা বিশ্বের চরাচরে হযরতে সিদ্দিক আকবর এই মাসের মধ্যে আমাদের কাছ থেকে বিদায় নিলেন। যারা আমরা বলি নবী ইলমে গায়েব জানে, তার পক্ষে কোরআনের দলিল আছে না নাই? বিসমিল্লাহির রহমানির রহিম। ওয়া আল্লামাকা, ওয়া আল্লামাকা মা লাম তাকুন তা'লাম। এ আমার প্রিয় রাসূল, যারা গালের ফাড়া দিয়ে বলবে আমার নবী জানে না, আমি আল্লাহ আপনি মাহবুব নবীকে জানাইতে, জানাইতে, জানাইতে যত অজানা বিষয় ছিল, আমি আল্লাহ আপনি মাহবুব নবীকে জানাই দিলাম। এরপরও অনেকে অ্যাক্সিডেন্ট করবে, আছে না নাই? ওরা দাড়িওয়ালা, ফাগড়িওয়ালা, টুপিওয়ালা, ওরা আলেমের দাবিদার, ওরা স্কলার। সুন্নিরা আমার নবীকে এলমে গায়েব জানে বললে ওরা জাহান্নামী। আর এলমে গায়েব একমাত্র আল্লাহ জানেন, আমরা জান্নাতি। আল্লাহ বলেছে, খবরদার, জুতো পিটা করে ছাড়বো, গালের ফাড়া দিয়ে আমার মোস্তফাকে যেমন তেমন কথা বলবি না। দুনিয়ার জমিনের মধ্যে 63 বছর জিন্দেগানি, আমার নবীর অজানা যত বিষয় আমি আল্লাহ জানাই দিলাম। এবার উম্মে হানির ঘর থেকে আমি আল্লাহ আমার মাহবুব নবীকে 70,000 ফিরিস্তা দিয়ে, জান্নাতি ইনস্ট্রুমেন্ট দিয়ে, জান্নাতি বোরাক দিয়ে, জিবরিলের রাহবর বানিয়ে আমি নিজেই আমার মুস্তফাকে আরশে মুআল্লার মেহমান বানাইলাম। আজকে ইতুপাড়া দক্ষিণ সরেঙ্গা রায়পুরের জমিনে বাতিল ফিরকার কোনো মা বাবার সন্তান যদি মায় বিয়ে থাকে, জন্ম দিয়ে থাকে, একবার আমাকে বুঝাইয়ে দেন, আমি আপনার হয়ে যাব। একটিবার 1,24,000, 2,60,000, 3,36,000, বেশি আর কম নবী রসুল তৈরি করে। ও মৌলা, কোন নবী রসুলকে আরশে মুআল্লার মেহমান বানাও নাই, আমার প্রিয় হাবিবুল্লাহকে আরশের মেহমান কেন বানাইলে? একজন উত্তর দন তো বা। ও মা, ন মাতে কেউ? যিয়ান জানন ইয়ান হন না। আল্লায় হনো নবী রসুলরে আরশে মুআল্লার মেহমান ন বানায়। বানায় না? তাঁর নবীরে কিল্লাই বানায়? ভালোবাসি দে। বড় গরি হ। এই তুই আঁই ওয়াজ গইজ্জুম দে কেন? ইয়ান ন বুঝিলে তো অনে হবর বুঝতেন না। সুবহানাল্লাহ হন। আঁর নবীরে আরশে মুআল্লার মেহমান কিল্লাই বানাইলো বা? ভালোবাসি দে। তো আরগুনরে ভালা ন বাসে? ইব্রাহিম খলিলুল্লাহ ন? আদম সফিউল্লাহ ন? ঈসা রুহুল্লাহ ন? দাউদ খলিফাতুল্লাহ ন? তুঁই কি ভালোবাসা হম ফানে? ও মা, এগ্গুয়া তিক্কিরি গরি আইস্যি। সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি হন না। ইবা আছেন না যারা মনে ওয়াজ উনে ফাল্লার। আজিয়া 4 বছর তোয়াই ন ফাইদ্দে উত্তর দইন নল। ঠিক না? বন্ধুরা আমার, একমাত্র ইমামে আলা হযরত চতুর্দশ শতাব্দীর মুজাদ্দিদ শাহ আহমদ রেজা খান ফাজলে বেরলভী রহমতুল্লাহ আলাইহি, تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں، تو ہی سرور ہر دو جہاں ہے شاہاں، تو ہی سرور ہر دو جہاں ہے شاہاں، تیرا مثل، تیرا مثل نہیں ہے، خدا کی قسم تیرا مثل نہیں ہے، خدا کی قسم ہے کلام الٰہی میں شمس و ضحیٰ۔ বড় গরি হন না সুবহানাল্লাহ। অবুক, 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 অবুক। গোটা বিশ্বর যিবা সুন্নিয়নর ইমাম, ইবা গোটা বিশ্বরে জানান দিয়ে দের, খবরদার, খবরদার, তোঁয়ারা বউত নবী অক্কল দেখি আঁর নবীরে গুরা বুলি হইবা, ন জানে বুলি হইবা, আঁর নবী সাধারণ মানুষ বুলি হইবা, আঁর নবীরে গুনাগার বুলি হইবা, 70 বার এস্তেগফার ফইজ্জি দেই। খবরদার, আল্লাহ হদ্দে হুঁশিয়ার, যদ্দুর নবী রসুল আঁই বানাই, বেক্কুন আসমান ফইজ্জন্ত উরুজিয়ত শেষ। সুবহানাল্লাহ। কিন্তু উগ্গুয়া নবী, ইবা অইলদে হাবিবুল্লাহ, আরশে মুআল্লার মেহমান বানাই। মওলা হডে ন দে, আঁর খোদায় হদ্দে, যেডে আঁই খোদা, এন্ডে আঁর নবীরে নিদ্দি। আল্লাহু আকবার। এতল্লা আলা হযরতে স্পষ্ট গরেদ্দে, দুনিয়ার নবী বেগ্গুন এক ফাল্লাত। আঁর নবী হাইল্লা গাই, তো হোদা হইলে হইতো মিয়া। হদ্দে আঁর নবী ইবারে হনো নবীর মতনও হই ন ফারে। বাপদাদা দূরর হতা, সাধারণ মানুষ দূরর হতা, গায়েব ন জানে দূরর হতা, পাওয়ারলেস দূরর হতা, মেট্টে দূরর হতা। দুনিয়ার জগতত কেউরে যেইল্লা ন বানাই, আলগ। ইবা অইলদে আঁরার নবী। ইন অইলদে আঁরা সুন্নিয়নর ইমান। মনত থাইবো না? যেন ভাবে হযরতে উমর ইবনুল খাত্তাব মুস্তফার পাশ দিয়ে যাচ্ছিলেন। উমর, চলো। হুকুম করতে দের নাই, আরম্ভ করলেন। উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু স্বল্প পথ অতিক্রম হয়ে হঠাৎ করে নবী দাঁড়াইলেন, এলান দিলেন, উমর, কেমন আছো? ইয়া রাসূলুল্লাহ, ভালো আছি। আমি রসুলকে কেমন ভালোবাসো? উমর এলান দিলেন বিজ্ঞতার নিরিখে, ইয়া রাসূলুল্লাহ, জান ব্যতিরেক, জান ব্যতিরেক সবকিছুর উপরে আপনি নবীকে ভালোবাসি। আমার প্রিয় রসুল এলান দিলেন, ওমর, তুমি এখনো পরিপূর্ণ মোমেন হতে পারোনি। সুবহানাল্লাহ বলেন না। হযরতে সাইয়েদনা ওমর দুই চোখের পানি ছেড়ে দিলেন। আমার রসুল দেরি করলেন না, আস্তে করে ত্যাগ করে চলে গেলেন। ওমর নড়াচড়া বন্ধ, কারণ আমার নবীর কথা খোদার কথা। وما ينطق عن الهوى إن هو إلا وحي يوحى. অবা, মনোযোগ দিন লাইগবো না? আঁই ফাঁকে ফাঁকে প্রশ্ন গইজ্জুম, আজি প্রশ্ন ন গরি, উগ্গুয়া গইজ্জি দে। উগ্গুয়া উত্তর দি দে, ইয়ে হাছাহাছি গিয়ে দে। আজি আঁই ক্লিয়ার ন গরি অনরে। আঁর নবীরে আরশে মুআল্লাত কিল্লাই নিল? সুবহানাল্লাহ হন না। আলা হযরত উত্তর আরো দিবো তো, আজি ইবা শেষ ন। وہ خدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا۔ বড় গরি সুবহানাল্লাহ পড়িবো। وہ خدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کھائی شاہ، تیرے شہر و کلام و بقا کی قسم، ہے کلام الٰہی میں شمس الضحیٰ۔ আরেকবার বলুন না সুবহানাল্লাহ। বাবারে, মৃত্যু নিয়ে বেশি কথা নয়, শুধু একটু ইঙ্গিত দিয়ে দিলাম। আমার প্রিয় রসুলের মামলা, আজকের বৈঠক দিয়ে যারা আজকে হযরত মাওলানা আনসার আলী শাহ রহমতুল্লাহ আলাইহি স্মৃতি সংঘ বানায়, এলাকাবাসীরা পাগলপারা হয়ে লাইটিং, প্যান্ডেলিং, স্টেজিং করে, মসজিদের মুসল্লি পরিষদ পাগলপারা হয়ে ঈদে মিলাদুন্নবী সাজাইলেন। খোদার কসম, আজকের বৈঠকের কথা 1500 বছর আগে আমার মাহবুব নবী ডিক্লারেশন দিয়ে দিলেন, 18ই ডিসেম্বর হবে, 1500 বছর পর হবে। আমার উম্মতরা দক্ষিণ সরেঙ্গা রায়পুরের জমিনে বিবি ছাড়বে, মা ছাড়বে, সন্তান ছাড়বে, ব্যবসার কথা ভুলে যাবে, চাকরির কথা ভুলে যাবে। হাসান রেজা রাত 12টার পরে মাহফিল ধরবে, 12টার আগ থেকে শুরু করবে, 2টার কাঁটা পার করাইয়ে দেবে। ও মাওলা, আমার মামলায় আমার উম্মত হবে ডায়াবেটিস রুগী, ব্লাড প্রেশার রুগী, বয়স কম, নিজের পেট চালাইতে পারবে না, বিবি চালাইতে পারবে না, ওভারটাইম ডিউটি করবে কেমন করে, রাতের গভীরতায় তাহাজ্জুদের নামাজ পড়বে কেমন করে? ও আমার মুনিব মাওলা, আর আমার মামলায় তুমি ঘটনা শুনাইয়ে দিলে, ولسوف يعطيك ربك فترضى। ইয়া রাসূলুল্লাহ, আপনার কান্নার কারণে আমি মুনিব মাওলা আরশ কম্পন শুরু হয়ে গেল, থাকতে পারছি না গো রসুল। দৌড় দিয়ে জিবরিল পাঠাইলাম, আমার নবীকে কান্না বন্ধ করতে বলো। আমার নবী কান্না আরো বাড়াই দিলেন। 63 বছর কাঁদলেন নয়, এখনো নবী কান্নায় আছে না নাই? আরো জোরে, কান্নায় আছে না নাই? বন্ধুরা, বাবারা, ভাইরা আমার, একটু করে ইঙ্গিত দিয়ে দিলাম। আজকের রাতের মামলা, আজরাইল দরওয়াজায় এসে যখন পাহারাদারি করবে, মার সুরত নিয়ে, বাবার সুরত নিয়ে, ইবলিস শয়তান মার কাপড় পরে নেবে, বাবার কাপড় পরে নেবে, বাবার পাঞ্জাবি, বাবার টুপি, বাবার পায়জামা, মায়ের থামি কাপড়, মায়ের শাড়ি, মায়ের পেটিকুট, এই সব কিছু পরে, ও সন্তান, জান্নাত থেকে আসলাম, তোর দুঃখ দুর্দশা মুসিবত আমি মানতে পারলাম না, এই কারণে তোকে শিখাই দিতে আসছি। তোর দুঃখটা মউত সকরাতের বিছানায় আমি বরদাস্ত না হওয়ার কারণে। মা, তুমি কোত্থেকে আসলে? বাবা, তুমি কোত্থেকে আসলে? বলছি, এইমাত্র জান্নাত থেকে আসলাম। একবার বল না, আল্লাহ দুইজন। আরো জোরে। মা এক সাইডে বলবে, ওই ছেলে বলিস না কেন? আল্লাহর ছেলে আছে, ঈসা রুহুল্লাহ আল্লাহর ছেলে। নাউজুবিল্লাহ, জোরে বলবেন না? আল্লাহর মেয়ে আছে, আল্লাহর বাবা আছে, আল্লাহর মা আছে, এগুলো বলতে থাকবে। আর আমার মুনিব মাওলা ولسوف يعطيك ربك فترضى তফসির খুলেন। আমার মাহবুব নবী, না না মাওলা, আমি রাজি হব না, সন্তুষ্ট হব না। 1500 বছর পরে আমার উম্মতকে 18ই ডিসেম্বর হযরত মাওলানা আনসার আলী শাহ রহমতুল্লাহ আলাইহির স্মৃতি সংসদের নাম দিয়ে ঘর ছেড়ে, বাড়ি ছেড়ে, টিভির পর্দা ছেড়ে রাত 1টার কাঁটা পাড়ি দিয়ে দিল। ওরা কিচ্ছু মানে না, নবী নবী করে পাগলামি শুরু করে দেবে। ও আমার মওলা রে, আমার উম্মত দুর্বল কাইল হবে, উম্মত যখন ডিস্টার্ব করবে, ইবলিস শয়তান বেশি। আমার আল্লাহ বলতে লাগলেন, ইয়া রাসূলুল্লাহ, যখন আপনি এলান দিলেন, ওয়াল্লাহি, খোদার কসম, ইজান লা আরদা, আমি অতক্ষণ পর্যন্ত রাজি হব না, সন্তুষ্ট হব না। ইয়া রাসূলুল্লাহ, কতক্ষণ? যতক্ষণ পর্যন্ত আমার একজন উম্মত 18ই ডিসেম্বর 2025 সনে রাতের 1টার কাঁটার পরে আরামের বিছনা ছেড়ে, বউ বেটির মহব্বত ত্যাগ করে, মখমল কাপড়ের কম্বল ছেড়ে, আপন বিবি ছেড়ে, আপন সন্তান ছেড়ে, বন্ধু বান্ধব ছেড়ে, আগামীকালকের ব্যবসা বাণিজ্যের কথা ভুলে নবী, নবী, নবী করে পাগলামি শুরু করে দিল। ইয়া আল্লাহ, একজন উম্মতের নারী পুরুষ যদি দক্ষিণ সরেঙ্গা, রায়পুর আনোয়ারার জমিনে হয়, আমি রসুল ওয়াদা দিলাম, খোদার কসম করে বললাম, ওই একজন উম্মতের নারী পুরুষকে জাহান্নামে রেখে, ওয়া ওয়াহিদুন, ওয়াহেদ মানা এক, মিন উম্মতি, আমার উম্মতের কাছ থেকে নারী হোক পুরুষ হোক একজনকেও জাহান্নামে রেখে আমি রসুলে পাক হাবিবুল্লাহ হয়ে, রহমতুল্লিল আলামিন হয়ে জান্নাতে কদম দেব না। আরো জোরে। ইয়া খুশি লান না? যারা ন আইয়্যো মাইয়াফোয়ান মরতফোয়া। বড় গরি হঅ। ঘরত থাদুন মরত মাইয়াফোয়ান। এডে শুধু কি? বন কে খাইরুল ওয়ারা, বন কে খাইরুল ওয়ারা, আ গয়ে মুস্তফা, বন কে খাইরুল ওয়ারা, আ গয়ে মুস্তফা, হম গুনহগারোঁ কে বেহতরি কে লিয়ে, বন কে খাইরুল ওয়ারা, বন কে খাইরুল ওয়ারা, আ গয়ে মুস্তফা, হম গুনহগারোঁ কে বেহতরি কে লিয়ে। এক তরফ বখশিশেঁ, এক তরফ বখশিশেঁ, এক তরফ রহমতেঁ, এক তরফ বখশিশেঁ, এক তরফ রহমতেঁ, কৈসে কৈসে ইয়ে এনাম উম্মতি কে লিয়ে, বন কে খাইরুল ওয়ারা, বন কে খাইরুল ওয়ারা। সালাতুন ইয়া। অবুক, অবুক, অবুক। আল্লাহর লই ডিল গরি ফেলাইয়্যি। আঁর খোদায় হদ্দে, ও প্রিয় রসুল, মাথা তুলন, যিয়ান চাইবেন ইয়ান দিয়ুম। আঁর নবীয়ে হদ্দে, ও আল্লাহ, 1500 বছর পরে 18ই ডিসেম্বর, উন বেগ্গুন আঁর উম্মত ন না, বউ ছাড়ি, স্বর্ণ চাঁদি ছাড়ি, আরামর বিছান ছাড়ি, মখমল হরর হম্বল ছাড়ি, প্লাস্টিকর চেয়ারত বই বই, সালাতুন ইয়া রাসূলুল্লাহ, আল্লাহুম্মা সাল্লি আলা, ইয়া নবী সালাম, মুস্তফা জানে রহমত ফইজ্জে দে, মউতর ডর আছে দে, হবর উদ্দা হাশর লই বিষয় বানাই দিয়ে দে। ও মওলা, মামলা কি অইবো? আঁর খোদায় হদ্দে, ইয়া রাসূলুল্লাহ, অনত্তে চিন্তা গরিবার দরকার নাই। বড় গরি হন না সুবহান। অনরে ওয়াদা দিলাম, কান্না বন্ধ গরন, যিবা অনর অইবো, ইবা আঁর অইবো। ওমা কেনে বড় গরি হন না সুবহানাল্লাহ। বন্ধু অল, বাপ অল, ভাই অল, ইমান তাজা গরন। আতিক্কে আঁর খোদার জোশ, রহমতুল্লিল আলামিনর প্রেমত। ইয়া রাসূলুল্লাহ, আজিয়ার পরে হনিক্কা যদি মৃত্যুর সময় অয়, এরে হিম্মে মা বাবার সুরত ধরি, ইবলিস শয়তান আল্লাহ দুয়া হইবেল্লাই, ঈসা রুহুল্লাহরে খোদার ফোয়া হইবেল্লাই, ইমান হারি নিবেল্লাই, যেত্তে মজুদ, আঁর খোদায় হদ্দে, ইয়া রাসূলুল্লাহ, আজিয়া তো 18ই ডিসেম্বর বিজয়ের মাসত আঁর উম্মত অল যারা বন্দা অল, অনে নবীর প্রেমত ফরিয়েরে, বউ ফোয়া ছাড়ি, অনে নবীর প্রেমিক অইয়্যি, জিবরিল এহন আজরাইল থিয়াই রইয়্যি, আঁর খোদায় হদ্দে, ইয়া রাসূলুল্লাহ, ইবার লই তো ডিল বানাই ফেলাই, এক্কানা জররা পরিমাণ মহব্বত অনে নবীর প্রেমর অন্তর যদি থাকে, ইবারে আঁই কেনগরি জাহান্নামত দিয়ুম? ও রসুল, অনে এক্কানা কদম বাড়ন। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। আঁর নবীয়ে কদম বাড়াইয়ে, যেত্তে নবী কদম বাড়াই দরজার সামনে, সুবহানাল্লাহ। মা সুরত আছে না নাই? বাফ সুরত আছে না নাই? আতিক্কে দুঁর দি মারে, বাফরে, বলে যে আঁরা তোর বাফও ন, মাও ন, আঁরা ইবলিশ শয়তান আছিলাম দে, তোর ইমান্নান হারি নিবার লাই। রহমতুল্লিল আলামিন নবী 18 তারিখ ডিসেম্বরর রাতিয়ে বইনর কারণে আঁর নবী আবে কাউসারর ফানি লই তোর ঘরর দুয়ারত আই গেইয়ে। আরেক্কানা বড় গরি, আল্লাহু আকবার। আর হম বলছিল, আল্লাহ কবুল গরক। ইয়া মত সকরা আজুল জিনা খবর ন যাইতো, সুবহানাল্লাহ হন না। হনে ফাঠার দে? ইয়া আইয়ুহান নাবিয়্যু ইন্না আরসালনাকা শাহিদা। আজিয়ার রাতিয়া আঁর নবীরে ফাঠাই না ন ফাঠাই? ইয়াসিন, তাহা, কমলি ওয়ালা, কুরআন কি তফসির, হাজির নাজির শাহিদ কাসিম, হাজির নাজির শাহিদ কাসিম, আয়া সিরাজুম মুনির নবীজি। আল্লাহ। নবী আইস্যে না? আইবো দে কিল্লাই? কিছু ফাইতে চাইলে কিছু দঅন ফরে না? নবী মরা দি আইস্যে দে না? তো মরা যিবা মাইন্যে ইবারে আইলে নবী চিনিবো না? তে চিনিবো না? হাঁদিলে হনো হাম অইবো না? আর আঁরা আজিয়া হকদার অই না ন অই? আল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, অনর লই ওয়াদা দিয়া আছে। ওয়ালা সাওফা ইউতিকা রাব্বুকা ফাতারদা। নবীয়ে হদ্দে, আঁই সন্তুষ্ট অইয়ুম, রাজি অইয়ুম। মাওলা, আঁর গুনাগার উম্মত যদি দক্ষিণ সরেঙ্গাত অয়, রায়পুরর জমিনত অয়, আঁর উম্মত ইবা ডায়াবেটিস রুগী, ব্লাড প্রেশার রুগী, ফেট চালাইত ন ফারের, বউ চালাইত ন ফারের, আরামর বিছানাত ঘুম ন গেলে, হালিয়া সহরি কেনে গরিবো? মাওলা, আমল বলতে নাই, কিন্তু নবীর প্রেম আছে না নাই? আরো বড় গরি হন। আল্লাহ হদ্দে, "ওয়া মান ইউতিইর রাসূলা ফাকাদ আতা আল্লাহ।" আঁর নবীর প্রেম তোর ভিতরে আছে দে না, আঁই খোদার প্রেমও ঢুকি গেইয়ে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। এই কারণে কোনো শায়ের, جسے چاہا در پہ بلا لیا، جسے چاہا اپنا بنا لیا، جسے چاہا در پہ بلا لیا، جسے چاہا اپنا بنا لیا، یہ بڑے کرم کے ہیں فیصلے، یہ بڑے نصیب کی بات ہے۔ صلاۃ۔ نہ کہیں سے دور ہیں منزلیں، نہ کوئی قریب کی بات ہے، جسے چاہے اس کو نواز دے، یہ درِ حبیب کی بات ہے۔ صلاۃ۔ নবীত্তে পাওয়ার আছে না নাই? وہ خدا نہیں، وہ خدا نہیں، وہ مگر خدا سے جدا نہیں۔ وہ خدا نہیں، وہ خدا نہیں، وہ مگر خدا سے جدا نہیں۔ وہی کیا مگر وہی کیا نہیں، یہ محب حبیب کی بات۔ দুনিয়া। আজিয়ার মাহফিল সার্থক অইয়ে না ন অয়? মা বইন অক্কল যদি জামাই, দিয়র, ভাইর অউর ঘুমত্তুন তুলি ফাটাইলে লাভ অয় না ন অয়? আর ফাটাই ন ফাইল্লে বে? ঘরত বইয়েরে মাইয়াফোয়ালে মরতফোয়ার মানে সওয়াব ফাইবো না? যদি একজন ফাটায় ডবল সওয়াব। আর তো ফাটাইবাল্লা হইয়া বইবার জাগা আছে না? দুইয়ান তিনান চেয়ার হাইল্লা আছে দে না? আল্লায় কবুল গরক। আল্লায় যুন মরতফোয়া ঘুম যার, মাইয়াফোয়ার ঢুক্কে অই, আল্লায় ইতারারে মরতফোয়ার ফরিচয় দিবার তৌফিক দক। ইয়া উরুরগান হইলাম দে না, আইজ ধইজ্জি নে? সুবহানাল্লাহ হন না। ইন বেক্কিন উরুরগান ঠিকঠাক অইয়ে নে ইয়া, নবী আইস্যে না আজিয়ার বৈঠকর হারণে। সুবহানাল্লাহ হন না। ইয়া আঁরা নবীর রহমতর হকদার বন্নি। সুবহানাল্লাহ। মিলাদুন নবী এতল্লাই গরে দে ন, মিলাদুন নবী গরাই দে। মিলাদুন নবীত আইয়ে দে ন, মিলাদুন নবীত আঁর নবীয়ে প্রেমর রশি দি বাঁধিয়েরে আনে দে। ফেলাই হাইন্নে ফাইজ্জুম যারে, যাচি উদর দম ফরে তারে। মনত থাইবো না? আল্লাহ আর রসুল কি হার ফঅ? উম্মত তো বউর ফল, উম্মত তো ঘুমর ফল, উম্মত তো টিঁয়ার ফল। ও বাপ অক্কল, বেয়াদবি মাফ গরিবেন দে। যদি আঁসা আঁসা উম্মত যদি নবীর ফল অইতো, আঁর নবী হাজার হাজার কিলোমিটার দূরত্তুন আজিয়া মসজিদ ময়দানত। আর আঁরা বউ ফোয়া ছাড়িয়েরে এডে আইন ন ফারি, ঠিক না? এবার আঁর বিষয় জন। সুবহানাল্লাহ। মিনহা খালাকনাকুম, আকিন বাদ দি দেরি। ইন আরেকবার আইলে ইক্কু মিক্কে দিবেন। তখন ওনারে আঁই বাড়াই হইলাম দে বুঝিবার লাই। রং কলতর হঅর আছে না নাই? এলানে নবুয়তর ফরে প্রথম মইয়ত, সুবহানাল্লাহ। নবী হার ফল হইলাম? উম্মত নবীর ফল। আল্লাহ হার ফল? নবী উম্মতর ফল। দলিল আছে না নাই? হনো কেউ যদি হয়, নবী উম্মতর ফল কেনে হইয়ুম? ওরে বেয়াক্কল, আঁর নবীয়ে চিরজীবনান হারাই ফেলাইয়ে দে একমাত্র উম্মত উম্মত হই হই, ঠিক না বেঠিক? নবী কি এক্কান বার হনো মুহাদ্দিস, হনো মুফাসসির হইত ফারিবো না? নিজর বিবিঅরল্লা হান্দি, সন্তানল্লা হান্দি, হাল্লা হান্দি? উম্মতি, উম্মতি, لب پہ جاری رہا، ناز بردار امت پہ۔ مصطفیٰ جان رحمت، شمع بزم۔ অমুক, অমুক, অমুক। সহি হাদিসে পাক। আঁর নবী আতেকে ডিউটি সারদে সমস্ত ফেরেশতা সাহাবী অলর হবর কেনগরি খুঁজ্জি সাহেবের লাইন। রসুলে পাক রহমতুল্লিল আলামিন নবী আতিক্কে দেড়াইত্যা মুখ, 3.5 আইত্যা গাত দেখি ফেলাই। আঁর নবীয়ে প্রেমর রসুল, উম্মতর মায়াত ফরি, দুই চকুর ফানি দুই ধারে ছাড়ি দি, আতিক্কে হাঁদের দেন্ডে। আল্লায় হদ্দে, "ও জিবরিল, যাচো না, আঁর নবীর নুরানি চকুর ফানির ফোঁড়া যদি মেডিত ফরে, আঁই কিয়ামত বরপা গইজ্জুম।" ফৌরান জিবরিল আইগি, ইয়া রাসূলুল্লাহ, অনে হাইনতেন কা লাইগ্গুন? আর জিবরিল ফোসার লনর ফরে ফরে নবী উত্তর দের, ও জিবরিল, ইক্কিনি গরি হঅ না, দেড়াইত্যা মুখ, 3.5 আইত্যা গাত, এন্ডে হন্তা অইবো দে? ইয়া রাসূলুল্লাহ, অনর উম্মত যিবা মারা গিয়ে, ইবা তাইবো দেরি। আচ্ছা ও জিবরিল, আঁর উম্মত ইবাত্তে তো লাহারাত বাড়ি, ইবাত্তে জমিদারি, ইবা টিঁয়ার মালিক, ইবা ফইসার মালিক। ও জিবরিল, এডে কি আর কেউ যাইত ফারিবো না? জিবরিলে হদ্দে, ইয়া রাসূলুল্লাহ, এইল্লা কেনে অইবো? এডে দুইজনর জাগা নাই, একজনর জাগা। হনো বতে মানুষ বইরাত্তুন, হনো বতে শোয়াত্তুন বইবার ক্ষমতা ফইজ্জন্ত নিয়ম ইবা আছে, সাডার দিয়েরে, কবর কুরিয়েরে। আচ্ছা জিবরিল, আঁর উম্মত ইবা তো এসির ফল, গরমাক্ত মৌসুমত, ঠান্ডার মৌসুমত, আঁর উম্মত ইবা হিটারর ফল, ঠান্ডার মৌসুমত মখমল হরর হম্বল ছাড়া থাইন ন ফারে। ও জিবরিল, ইক্কিনি গরি হঅ, এন্ডে মামলা কি অইবো? ইয়া রাসূলুল্লাহ, আদম শফিউল্লাহ অইতে ঈসা রুহুল্লাহ ফইয্যন্ত ফত্যেক নবীর উম্মতর যেই মামলা, অনে নবীর উম্মতরও সেই মামলা। ও জিবরিল, আঁই তোঁয়াত্তু ফসার লইতে হইলে বুইয়ান, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, এডে মুনকির নকির নামর দুয়া ফেরেশতা আইবো, হয়তো উন হইলে অইবো, ঠেং ইয়ান তাইবো দে জমিনত, মাথা তাইবো দে আসমানত। হল্লা, ফইল্যা ঘটনাত আঁর নবী আরো কান্না বাড়াই দিয়ে। ও জিবরিল, এগুন আঁর উম্মত, দক্ষিণ সরেঙ্গার জমিনত, রায়পুরত, আনোয়ারা থানাত, দৈত্য দানব দেইলে, ভূত পেত্নী দেইলে, আঁর উম্মত ছেরা খাই বেহুঁশ অই যায়। ঠেং তাইবো দে জমিনত, মাথা তাইবো দে আসমানত। আঁর উম্মত তো এনো বেহুঁশ অই যাইবো। ইতারার হামবান কি? ইয়া রাসূলুল্লাহ, তর্জন গর্জন গরিবো, বিভিন্ন ধরনর রঙের রঙিন অইবো, বিভিন্ন ধরনর রং ঢং গরিবো। ইতারা এক এক আওয়াজ দিবো, হানর ফুতনি ফইয্যন্ত ছিঁড়ি যাইবার টাইম অইবো। একমাত্র জিন আর মানব ছাড়া বেক্কুন জাতিয়ে উনিবো। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন। ও জিবরিল, হন ইতারা কি হইবো? ইয়া রাসূলুল্লাহ, প্রথম গর্জন গরি যিবা ডাক দিবো, "মান রাব্বুকা?" বড় গরি হন না, সুবহানাল্লাহ। হদে, ও জিবরিল, এদ্দুর লম্বা অই মান রাব্বুকা যেতে হইবো, আঁর উম্মত এতে উঁশার অই যাইবো, মারে তোয়ারি ন ফাইবো, বাফরে তোয়ারি ন ফাইবো, বিবিরে তোয়ারি ন ফাইবো। ও জিবরিল, এইল্যা ফরা এক্কা গরর। ইয়া রাসূলুল্লাহ, দ্বিতীয় প্রশ্ন গরিবো, ওয়া মা দীনুকা? সাথে সাথে তর্জন গর্জন গরি উত্তর ইবা লইবো, ওয়া মান নাবিয়্যুকা? তৃতীয় নম্বর প্রশ্ন, বড় গরি হন না সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, যারা সরেঙ্গার জমিনত, রায়পুরর জমিনত, অনর নবীর ফলাইয়ল, ওয়া মান হাযার রাজুলুল্লাযী বুইসা ফী, আই মা কুনতা তাকুলু ফি হাক্কি হাযার রাজুল। বড় গরি হন না সুবহান। আর এক্কানা বড় গরি হন। ও রাসূল, এই উত্তরগুন যদি গরিত ফারে, অনর উম্মত ইবা জান্নাতর বিছানা ফাইবো, আরামে ঘুম যাইবো। আঁর নবী আতিক্কে চিৎকার দিয়েরে সেজদাত ফরি গিয়ে, হানানি আরো বাড়াই দিয়ে। ও জিবরিল, ফলামি বন্ধ গর। দক্ষিণ সরেঙ্গার জমিনত, রায়পুরর জমিনত, বিশ্বর জমিনত, আঁই মুস্তফার উম্মত অই, ঠেং তাইবো দে জমিনত, মাথা তাইবো দে আসমানত, ইবা তর্জন গর্জন গরিবো, প্রশ্ন চারগো গরিবো, উত্তর দিত ফাইল্যে জান্নাতত যাইবো, উত্তর দিত ন ফাইল্যে জাহান্নামত যাইবো। ও জিবরিল, মা থাকতো ন, ফোয়া থাকতো ন, বিবি থাকতো ন, বন্ধু বান্ধব ন থাইবো। কিন্তু জিবরিল, 1500 বছর ফরে 18ই ডিসেম্বর মসজিদ ময়দানত আনছর আলী শাহ স্মৃতি সংঘর নাম দি আর দক্ষিণ সরেঙ্গাবাসী অল এক্কান প্লাস্টিকও হালি ন রাখে, চেয়ার বেক্কিন পূর্ণ গরি ফেলাই, বউ ছাড়ি দি, ফোয়া ছাড়ি দি, মা ছাড়ি দি, আরামর বিছান ছাড়ি দি। ও জিবরিল, তুই কি হদ্দে না? এইল্যা হনহইন্যা শীতত আঁই মুস্তফারে আঁর উম্মত যিবায় ন ছাড়ে। উম্মত ইবারে ছাড়ি আঁই মদিনার রওজার মধ্যে ঘুম তাই থাইক্যুম। আঁর ব্যাপারত আল্লাহত্তুন আয়াত ইবা হানে দিবাল্লা হঅ। ইয়া রাসূলুল্লাহ, ইয়ান কেন অইবো? বলে যে তলে যদি ন আই, আঁর উম্মতর কবরত মুনকির নকির আইবার আগে ঘুটঘুটে অন্ধকার কবরত যাই, আঁর নবীর নুরানি নূর দিয়েরে আঁর উম্মতর কবররে আঁই আলো গরি দিয়ুম। বড় গরি হন সুবহান। আরেক্কানা বড় গরি হন। নবী মরা না জিন্দা? আরেক্কানা বড় গরি হন না। দুনিয়ার জগতরে সর্ব এক নম্বরত আঁর নবীয়ে গায়েব জানে দে ন। সিদ্দিক আকবর হদ্দে, আঁই নবীর গোলাম, আঁইও তো এলমে গায়েব জানি। জানে না ন জানে? সিদ্দিক আকবর হইয়ে দে, যে আত দিয়েরে আঁর নবীরে গোসল দিয়াইবা, ওই আত দিয়েরে আঁরে গোসল দিয়াইবা, যে আত দিয়েরে আঁর নবীরে তোরা কাফন ফরাইয়ো, ওই আত দিয়েরে আঁই আবু বকররে কাফন ফরাইবা, জানাজার নামাজও দিবা, কবর খনন গরিবা। ওমর ইবনুল খাত্তাবে হদ্দে, তোঁয়ারে ফরে ফাইয়ে নে হনো, বারগদি বাঁধি মা হনো? হদ্দে, না, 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 ও উমর রে, আঁর ফরে তুঁই খেলাফতর দায়িত্বত বইবা। আঁই আবু বকরর কফিন লই আঁর মুস্তফার কদমত মধ্যে শোয়াই দিবা। আঁর নবীর মিক্কা আঁর উগ্গা সালাম হইবা। তোঁয়ারা ধৈর্য ধারণ গরিবা। ধৈর্যর বাঁধ ছুড়ি গেলে যেইয়ত মনে চায়, এইন্নি এরারে দাফন গরিবা। এহন হন চাই, কবর খনন ন গরে। সিদ্দিক আকবর বউত আগত্তুন জাইনতেন, আঁর নবী জিন্দা নবী। আর সিদ্দিকে আকবররে দুনিয়াত যেরে আঁর নবীর লাই দুঃখে সুখে সদা সর্বদা মরে, আঁই মরণর ফরও আঁর মুস্তফারে বুকুত লইয়েরে থাইক্কুম। জিবরিল, আল্লারে হঅ, আঁই মুস্তফার রুহগান লই যাইবুল্লাই, আঁই রুহ দিতে প্রস্তুত, আঁই উম্মত ছাইত্তে রাজি নাই। বড় গরি হন না সুবহান। ইয়ান যদি দক্ষিণ সরেঙ্গাত, রায়পুরর জমিনত, আনোয়ারা থানাত অয়, আঁর উম্মতর মাইয়াফুয়া মরদফুয়া, আঁই নবীর লাই সুতো ফরিমাণ, জাররা ফরিমাণ অন্তরর ভিতরে প্রেম থাকি, ওই উম্মত ফেলাই মদিনার রওজাত থাইত ন ফাইজ্জুম রে জিবরিল, আঁর উম্মতর কবরত আঁত্তে যন ফরিবো তা ন। মুনকির নকিরে আইবার আগে আঁর উম্মতর কবরত আই, কুল ইয়া উম্মতি হই হই, আল্লাহু রাব্বি, আল ইসলামু দীনি, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবী, হাযা নবিয়্যুনা শাফিয়ুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবী। আঁই হইয়ুম, ইয়ান আঁর উম্মতরে শিখাই দিয়ুম। মুনকির নকির তাজ্জুব অই বই থাইবো। ইবার নামাজ, রোজা, হজ, যাকাত তেমন নাই। উত্তর কেনে দিল? বড় গরি হন সুবহান। আরেক্কানা বড় গরি হন না সুবহান। আঁর নবীয়ে আঁরার আজিয়ার বৈঠক লইয়েরে, এরে এমনে উম্মতে মুহাম্মদীরে মুক্তি দিবার লাই। বাতিল ফিরকার ঈমান, আহলে সুন্নাত ওয়াল জামাতর ঈমান ভিন্নতা আছে না নাই? আঁর নবী হায়াতুর রসুল, জিন্দা মুস্তফা, আইত ফারে না ন ফারে? আরেক্কানা বড় গরি হন। আঁই হদ্দি না, কোরআনে হদ্দে, ইয়া আইয়ুহান নাবিয়্যু ইন্না আরসালনাকা শাহিদা। এ প্রিয় রসুল, হার কবরত দক্ষিণ সরেঙ্গাত রায়পুরত যাইবেন, নুরি রাডার লইয়েরে এক্কানা যন, 18ই ডিসেম্বর, অনে মদিনাত শুই থাইত ন ফারিবেন। আঁই খোদায় হইদ্দি, অনরে সাক্ষী বানাইলাম, হন উম্মত অনর প্রেমিক, হন উম্মত অনর গোলাম, হারে অনে সাহায্য গরন ফরিবো। আঁই খোদায় হইদ্দি যন, রাডারর মধ্যে তুলি লন, উম্মতরে মউত সকরাতর বিছানাত আবে কাউসারর ফানি ফান গরাইবেন। এন্তেকালর ফরে আঁর নবীয়ে যেত্তে সেজদাত্তুন মাথা তুলতুরুম, আল্লায় হদ্দে, ইয়া রাসূলুল্লাহ, যন, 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 অনে নবীর হায়াতর লাই, অনে নবীর রেজার লাই, অনে নবীর সন্তুষ্টর লাই, অনর উম্মতর মামলাত আঁই খোদায় অথরাইজ গরি দিলাম, অনত্তু হষ্ট অইবো। আঁর নবীয়ে হদ্দে, ইয়া বারিরা, আঁর মনিব তো মজবুত আছে, আঁত্তে ফাঁকা ন লাইবো। এগ্গো কদম দিয়ুম, হাজার হাজার কিলোমিটার এক কদমত ফারি দিয়ুম। আঁর উম্মতর কবরত আই, উম্মতর সওয়াল জওয়াবর প্রত্যেকটা মসআলা, প্রত্যেকটা উত্তর আঁই নবীয়ে শিখাই দিয়ুম। পইলা লেহের হযরতে ইমামে আলা হযরত, সুবহানাল্লাহ না। ও কবরর মধ্যে নবী আইবো না? کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور۔ کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور۔ بتا دو آ کر میرے پیمبر، بتا دو آ کر میرے پیمبر، کہ سخت مشکل جواب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ۔ سارا دنیا۔ অবা, হষ্ট লার না হনো? আঁর নবীয়ে এক্কো সিজদাত আজিয়ার বৈঠকর হারনে যারা নবীর ফঅল, মিলাদুন্নবীর হতা হইলে কেত্তে ফেট হরাদ্দে আছে না নাই? আর এক্কান বড় গরি। আছে না নাই? কেডা গুড়ে যাদ্দে আছে না নাই? এসিডর আগুনর মতো দ দ গরি আগুন জ্বলদ্দে আছে না নাই? এগুন নবী আইলে চিনিবো না? আর এক্কান বড় গরি হন না। আঁর নবী আজকে রাডার লই ধইজ্জে না? আঁরা চিন্নুম বা ন চিন্নুম? আঁর নবীয়ে হদ্দে তোরা চিনন ন ফরিবো, আঁই নবীয়ে তোরারে ফরিচয় দিয়ুম। হারন তোরার ইমান আছিল দে। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے۔ صلاۃ یا حرم کی زمین اور قدم رکھ کے چلنا، حرم کی زمین اور قدم رکھ کے چلنا، ارے سر کا موقع ہے او جانے والے، ارے سر کا موقع ہے او جانے والے۔ صلاۃ یا میں مجرم ہوں آقا، مجھے ساتھ لے لو۔ میں مجرم ہوں آقا، مجھے ساتھ لے لو، کہ راستے میں ہے جاں بجانے والے، کہ راستے میں ہے جاں بجانے والے۔ صلاۃ یا আবার হারাফ না হনো? সাতগাঁইয়া ভাষা দি হই দিয়ে মজা লড়ার কেন বুঝতে? বউত আঁর মা বইন অকলে ফাটার দে চল নাই। বুড়ো বুড়ো আইতে দেখি দেয়। সুবহানাল্লাহ হন না। আবার ইমান তাজা গরন। কবরর মধ্যে আঁর নবী আছে না নাই? আল্লাহর লয় ডিট গইজ্জে না ন গরে? ولسوف يعطيك ربك فترضى তফসির খুলন। আঁর নবীয়ে হদ্দে, ইয়া আল্লাহ, কবরর মধ্যে আঁর উম্মতরে খাইল্লা রাখিবার লাই, যেত্তে চাইর কোণা ফুরন অইবো, কবরর যেত্তে বরাবর সমান অইবো, এত্তে মুনকির নকির চলি আইবো। আঁর নবীয়ে হদ্দে, মুনকির নকির কবরর মধ্যে আইবার আগে আঁর উম্মতর কবরত আঁই নবী হাজির অইয়ুম। এক্কানা বড় গরি সুবহানাল্লাহ না। এতল্লাই বন্ধু অল, বাপ অল, ভাই অল, আফন বউ যাইবো না, মা যাইবো না, নেতা নেত্রী যাইবো না, আফন বন্ধু বান্ধব, নিজর ফোয়া, ভাইয়ে ভাইয়ে হাড়াহাড়ি চলের দিয়া, সব উঠে গলি লেখুন বিস্কান্দি দিয়ে কি? দেওয়াল হন না। তুই আঁর জানাজা ন ফরিস, আঁই তোর জানাজা ফইত্তাম ন। আবার হাল্লা গইত্তে লাইগ্গুন দে। পৃথিবীর জগৎ ইয়ান হদিন নে? ওই ফইল্লা হইলাম দে, زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ ঠিক না বেঠিক? ভাড়াটিয়ার মতন, যেরহিমে মালিকরে টিঁয়া দিলে, মালিকে ঘর দে, টিঁয়া বন্ধ গরি দিলে ঘরত্তুন বাইর গরি দে। আল্লায় অনুরূপ ভাবে পৃথিবীর জগৎ ইয়ান সাজাই দে। ও বন্ধু, 50, 60, 70, 80 বছর হায়াত আঁই তোরে দিলাম। বন্দা, নিয়মতান্ত্রিক বেগ্গিন গইল্লে মজা বোধ গরিত ফারিবি। আর যদি নিয়মর বাদ দি চলস, সাজা দুনিয়াত কবরত আছে না নাই? এতল্লা বড় গরি হন না, নাউজুবিল্লাহ। বন্ধু অল, ভাই অল, বাপ অল, ইমান তাজা গরন। একে হাদিসর তর্জমা দিতে যাই, আঁর নবীর হনো আশেকে উগ্গো কলি বানার, সুবহানাল্লাহ। আঁর নবীয়ে 63 বছর হাঁন্দে না ন হাঁদে? নিজের জন্য দয়াল নবী একটুও কাঁদেন নাই, ঠিক কি না? ওয়াইস থাকে না ন থাকে? জন্মভূমি ছাইজ্জে না ন ছাড়ে? আত্মীয় স্বজন ছাইজ্জে না ন ছাড়ে? উর্গুমা থাকে না ন থাকে? তলোয়ার বল্লম নেজার আঘাত হায় না ন হায়? দন্দান মোবারক শহীদ অয় না ন অয়? বন্ধুরে, নিজের জন্য দয়াল নবী একটুও কাঁদেন নাই। সারা জীবন কেঁদেছিলেন উম্মতের মায়ায়, উম্মতের মায়ায়। এখনো কাঁদেন তিনি সোনার মদিনায়, যেই জন হবে, যেই জন হবে আপনার। কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কার লাগিয়া কান্দো রে মন। কেউ তো তোমার আপন হবে না, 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 যেই জন হবে, যেই জন হবে আপনার। ঠিক কিনা? এই দুনিয়ার আপন জনা আজকে আছে কালকে নাই, ঠিক কিনা? এই দুনিয়ার আপন জনা আজকে আছে কালকে নাই। দয়ার নবী, মায়ার নবী আপনা সদাই আপনা। এমন আপনা তিনি যার নাই উপমা, যেই জন হবে, যেই জন হবে আপনার। কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কেউ তো তোমার, যেই জন হবে, যেই জন হবে আপনার। ঠিক কিনা? কবর হাশর ফুলসিরাতে, কবর হাশর ফুলসিরাতে কোনো আপন পাবে না, যেই জনে পাবেন সেই জন হবেন শাহে, শাহে উম্মতের কষ্ট নবী, উম্মতের কষ্ট নবী সইতে পারে না। যেই জন হবে, যেই জন হবে আপনার। কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কেউ তো তোমার আপন হবে না, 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 যেই জন হবে, যেই জন হবে আপনার। এই জন্য আলা হযরত آج لے ان کی پناہ، آج مدد مانگ ان سے۔ آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ سنا دنیا۔ دل ہے وہ دل جو تیری یاد سے معمور رہا، دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر جو تیری، سر ہے وہ سر جو تیری قدموں پہ قربان گیا۔ صلاۃ دنیا۔ উম্মতর দরদি নবী আছে না নাই? এতল্লা আলা হযরত আজিমুল বরকত ইমাম ইশকে মোহাব্বত। আঁই তো চাইলাম বাজার আর উগ্গা যেতাম না, আর বার টিঁয়া আনিলি তো হাশর হইয়ুম। সুবহানাল্লাহ না? ইয়া, ইবা কি আধা 1000 ভাগর এক ভাগ যে বুঝে না? মোটেও না। শুধু কবর, অসংখ্য হাদিসে পাক উগ্গা উল্টি তোমরা যায়। সুবহানাল্লাহ। বন্ধুরা, বাবারা, ভাইরা আমার, বড় নাজের খেলা। প্রিয় রসুল উম্মতের মায়ার মধ্যে পড়ে। আহলে সুন্নাতুল জামাত, ভয়ের কোনো কারণ নাই। কিয়ামতের ময়দানে আখেরি একটা বলে দেব। এই জন্য কোন আশেকে রসুল, উম্মতের মায়ায় নবী কাঁদের জারে জার। উম্মতের মায়ায় নবী কাঁদেন জারে জার, মাফ করে দাও উম্মত গুনেগার, মাফ করে দাও। মা আমেনার কোলে যখন এলেন নবীজি, মা আমেনার কোলে যখন এলেন নবীজি, সিজদায় পড়ে কান্দেন উম্মতি উম্মতি, উম্মতি উম্মতি। বলেন আল্লাহ রব্বানা, মেহবুব আমার শুনো না। বলেন আল্লাহ রব্বানা, মেহবুব আমার শুনো না। গুনেগার উম্মতের জামিন পাক সরওয়ার, মাফ করে দাও, হে। মাফ করে দাও হে আল্লাহ। উম্মতের মায়ায় নবী কাঁদেন জারে জার, মাফ করে দাও। উম্মতের লাগি নবী দয়ার সাগর, উম্মতের লাগি নবী দয়ার সাগর, পার করিবেন যিনি রোজে মাহশর, রোজে মাহশর। সকল নবী কান্দিবে, নফসি নফসি করিবে, সকল নবী কান্দিবে, নফসি নফসি করিবে। শাফাআতের মালিক নবী করবেন মোদের পার, মাফ করে দাও। মাফ করে দাও হে আল্লাহ। উম্মতের মায়ায় নবী কাঁদেন জারে জার, মাফ করে দাও। যেই নবীজির কারণে সিজিল দুজাহান, যেই নবীজির কারণে সিজিল দুজাহান, সেই নবীকে ভালোবেসে, ভালোবেসে নিল লামকান, নিল লামকান। ফুলসিরাত দেখিয়া দিলেন নবী কান্দিয়া, ফুলসিরাত দেখিয়া দিলেন নবী কান্দিয়া। ওহে আল্লাহ, উম্মত আমার কেমনে হবে পার? মাফ করে দাও হে আল্লাহ। উম্মতের মায়ায় নবী কাঁদেন জারে জার, উম্মতের মায়ায় নবী কাঁদেন জারে জার। মাফ করে দাও ওহে আল্লাহ, উম্মত গুনেগার। ঠিক কিনা? আরো জোরে। কোনজন আমার প্রিয় রসুল? মাত্র কবরের মধ্যে রাখা, আমার নবী ডিট করে ফেললেন, ولسوف يعطيك ربك فترضى। কবে কিয়ামত হবে? ময়দানে মাহশরের মামলা সূরা বনি ইসরাইল খুললে পেয়ে যাই। عسى أن يبعثك ربك مقاما محمودا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আলা হযরত এলান দিলেন, এই সুন্নি জনতারা, তোদের ভয়ের কোনো কারণ নাই। আমি আলা হযরত কলম মারলাম। সুবহানাল্লাহ বলবেন না? কিসের কলম? সুবহানাল্লাহ বলবেন না? عسى أن يبعثك ربك مقاما محمودا তাফসীরে গিয়ে, بس اتنا سبب ہے। ইবা বেক্কিন মিলে এক্কান দিলাম দিয়ে। সুবহানাল্লাহ। সুন্নি অল ডরাইতে লাইগবো। ডরাইবো দে বাতিল অলে। আঁরা লাল বিরিয়ানি এডেও হাই। খোদার কসম কিয়ামতর মাঠত হাই। আরো বড় গরি হন না। তোঁয়ারা গু, তোঁয়ারা এই হইবে, তোঁয়ারা সেই হইবে। আঁরা সুন্নি অলর লাই। বলতে হুজুর হড়ে ফাইয়ুম দে। وامتازوا اليوم أيها المجرمون তাফসীর খুলন। আল্লাহ কিয়ামতর মাঠর মধ্যে দুই ভাগ গরিবো। সুবহানাল্লাহ। তো উগ্গা বাঘ হত্তুন আইবো? حشر میں جب کہ دیکھیں نبی کو، امتی کہیں گے خوشی سے، امتی کہیں گے خوشی سے، آ رہا ہے، آ رہا ہے، وہ دیکھو نبی جی، آ رہا ہے، وہ دیکھو نبی جی، جن کی کاندھ پہ کملی ہے کالی، بھر دے جھولی میری یا نبی جی، نبی جی، بھر دے جھولی میری یا نبی جی، لوٹ کر میں، لوٹ کر میں۔ সুবহানাল্লাহ ন হইবেন? আরেক্কানা বড় গরি হন না। আঁরা যেত্তে ইয়া নবী দেখি না, ইয়া ন দেখি ফলাই গরি দিল। তো যেহেতু আল্লাহর কোরআনত عسى أن يبعثك ربك مقاما محمودا, সুবহানাল্লাহ। নবী দেহন মাত্তর এত্তে ফালাফালি শুরু অইবো না ন অইবো? তারা জশ্নে জুলুসে ঈদে মিলাদুন্নবী এড়ে গরি দিল। আঁরা এড়ে কিয়ামতর মাঠত গইজ্জুম। যেত্তে নবী দেইবো, এত্তে দুনিয়ার হতা বেগ্গিন ভুলি দিবো। এত্তে নারায়ে রিসালত, ইয়া রাসূলুল্লাহ স্লোগান যেত্তে চলিবো, আল্লায় হদ্দে ধর উন বেক্কুনরে। যেগুনে আঁর নবী দেখি ফলাই গেইয়্যে, উন বেক্কুনরে ধর। সুবহানাল্লাহ। غلام احمد مختار یوں پہچان جائیں گے۔ আর ভাই, আজি কিল্লাই ঘুম টুম ছাড়ি চলে এসছি মনে হয়। غلام احمد مختار یوں پہچان جائیں گے کہ محشر میں بھی ہوگا ان کا نعرہ یا رسول اللہ، کہ محشر میں بھی ہوگا ان کا نعرہ یا رسول اللہ۔ خدا کا وہ نہیں ہوتا، خدا ان کا نہیں ہوتا، جسے ہونا نہیں آتا تمہارا یا رسول اللہ۔ صلاۃ یا কি রে বা, হষ্ট লার ফাল্লার? এরে এমনে নাত দিয়েরে আঁই হাশর শেষ গরি দিয়া। সুবহানাল্লাহ হন না। আর কবররে কি গইল্লাম? আঁর নবীর উগ্গা হাদিস আনিলাম দে। কিয়ামতর মাডিয়ান এন ভাবে সাজাইবো। আল্লাহ গরদ্দে কিল্লাই? হন বেহেস্ত, হন জাহান্নাম তুই ন জানস? ওলামায়ে কেরাম তো মুসলমান। জানে বুলি হইলে ইমান, ন জানে বুলি হইলে বেইমান। ঠিক না বেঠিক? আল্লাহ আলিম, আল্লাহ সামি, আল্লাহ বসির, আল্লাহ খবির। মাওলা, হন বেহেস্ত যাইবি, তোরে বেহেস্ত দি দে। হন জাহান্নাম যাইবি, জাহান্নাম দি দে। ফল্লা কিল্লাই আনদ্দে? এডে কিল্লাই মামলা ইন গরম ফরদ্দে? 1200 তাপ কিল্লাই লাদ্দে? আল্লাহ, এতিক্কিন আরশর ছায়া কিল্লাই দন ফরদ্দে? কলমানে মইজ্যে হন ন মরে হন তুই ন জানস? সুবহানাল্লাহ হন না। আল্লাহ হদ্দে বেক্কিন জানি, তোঁয়ারা গালর ফাড়া দিয়েরে আঁর নবীরে হাক্কু হইলা, আঁর নবীরে বদ্দা হইলা, আঁর নবীরে গুনাগার হইলা, আঁর নবীরে মিথ্যা হইলা, আঁর নবীরে পাওয়ারলেস হইলা। খবরদার, কিয়ামতর মাডিয়ান বানাইতে আঁর নবী ইবা হন, আঁই খোদায় ফরিচয় দিয়ুম। আঁর নবীয়ে আঁই খোদা হন, ইয়ানর ফরিচয় দিবো। বড় গরি হন সুবহান। خدا کی عظمت کیا ہے، محمد مصطفیٰ جانے۔ خدا کی عظمت کیا ہے، محمد مصطفیٰ جانے۔ مقام مصطفیٰ کیا ہے، محمد کا خدا جانے۔ সুবহানাল্লাহ। আদম বানাইবার 14,000 বছর আগে আঁর নবী বানাইয়্যে। তুই নবীরে মিথ্যা হডে হদ্দে? ولم يكن في هذه الوقت لوح ولا قلم ولا جنة ولا نار ولا الأرض ولا السماء ولا الشمس ولا القمر ولا الجن ولا الإنس وما فيها। গালর ফাড়া দি হদ্দে আঁর নবী মিথ্যা। আল্লাহু আকবার। আল্লাহ আঁরারে নবী বুঝিবার লাই তৌফিক দান করুন। আজিয়ার মাহফিলরে আল্লাহ কবুল গরক। منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى.